హాయ్ హలో నమస్తే వెల్కమ్ టు దాత్రి టీవీ. ఈరోజు మనతో పాటు ఉన్నారు సీనియర్ ఆర్థోపెడిక్ సర్జన్ డాక్టర్ విజయ్ భాస్కర్ గారు. అసలు మోకాల్ జాయింట్స్లో ఎందుకు సౌండ్స్ వస్తాయి, దాని కాజెస్ ఏంటి, ట్రీట్మెంట్స్ ఏంటి అన్నీ తెలుసుకోవడానికి రెడీగా ఉన్నాం. డాక్టర్ గారు కూడా చెప్పడానికి రెడీగా ఉన్నారు, అడిగి తెలుసుకుందాం. మోకాలు జాయింట్స్లలో క్లక్ క్లిక్ అనే సౌండ్స్ అవి మనం యూజువల్గా వింటూ ఉంటాం, చూస్తూ ఉంటాము. ఇవి కొంతమందిలో నార్మల్గా కూడా అంటే ఎలాంటి సమస్య లేకుండా వస్తాయి. కొంతమందిలో ఈ మెనిస్కల్ టియరీ అంటే లోపల లిగమెంట్స్ ఉంటాయి, అవి ఇంజురీస్ కానీ లేకపోతే డిస్క్ అని అంటాము. ఇందులో ఉండే జాయింట్స్లో ఈ డిస్క్ ఏదైతే ఉంటుందో ఇది ఇంజురీ అవ్వటం వల్ల కూడా క్లక్ క్లక్ అనే సౌండ్ వస్తుంది. అంతేకాకుండా ఈ ఎముకలు అరిగిపోవటం వల్ల కూడా అలాంటి క్లాస్పింగ్ సౌండ్స్ వస్తుంటాయి. అలాగే ఈ లిగమెంట్స్ ఇంజురీ, సైడ్లో ఉండే లిగమెంట్స్ ఉంటాయి, ఈ లిగమెంట్ ఇంజురీ వల్ల కూడా మనకు సౌండ్స్ వస్తుంటాయి. అలాగే రన్నర్స్లో అంటే ఎక్కువ పరిగెత్తే వాళ్ళల్లో, స్పోర్ట్స్ మెన్స్లో యూజువల్గా ఈ జాయింట్ లోపల ఒక లూబ్రికేటింగ్ ఫ్లూయిడ్ ఉంటుంది. అది ఒక 10 ml వరకు మన ప్రతి ఒక్కరికి ఫ్లూయిడ్ ఉంటుంది. ఆ ఫ్లూయిడ్ మన జాయింట్ని స్మూత్గా రన్ చేసే విధంగా ప్రొటెక్ట్ చేస్తుంది. ఇంజిన్లో ఆయిల్ ఎలా ఉంటుందో అలాగే ఇందులో కూడా మనకు ఒక ఆయిల్ ఉంటుంది, దాన్ని సైనోయిల్ ఫ్లూయిడ్ అంటాము. ఆ ఫ్లూయిడ్ రన్నర్స్లో ఏమవుతుందంటే ఒక ఎయిర్ బబుల్స్ క్రియేట్ చేస్తుంది. సో ఆ ఎయిర్ బబుల్స్ క్రియేట్ చేసినప్పుడు ఈ పట్ పట్ అని లేకపోతే క్లిక్ క్లిక్ అనే సౌండ్లు మనకు ఈ జాయింట్లో వస్తాయి. ఇవి యూజువల్గా వీటికి మనం టెక్నికల్గా రూల్ అవుట్ చేసుకోవాలంటే ఎక్స్రే, ఎంఆర్ఐ, సిటీ స్కాన్ ద్వారా తెలుసుకోగలుగుతాం. బట్ యూజువల్గా ఈ సైనోవల్ క్లాస్పింగ్ సౌండ్ ఏదైతే ఉంటుందో మనం కామన్గా నార్మల్గా చూస్తుంటాము. అది ఎందుకంటే నైట్రోజన్ అనేది సైనోవల్ ఫ్లూయిడ్లో క్లాస్పింగ్ సౌండ్ తీసుకొస్తుంది. ఆ ఎగ్జాస్ట్ అయ్యేటప్పుడు ఆ బబుల్స్ ఆ యొక్క ఫ్లూయిడ్లో, ఈ జాయింట్ లోపల ఉండే ఫ్లూయిడ్లో ఇలాంటి మనకు తీసుకొస్తుంది. తద్వారా మనము ఎక్కువగా సపోజ్ యూజువల్గా జాయింట్లో ఒకలాంటి ఈ స్నాప్ పాప్ సౌండ్స్ అనేవి మనం ఎక్కువగా చూస్తుంటాం. సో వీటిని మనము టెక్నికల్గా అర్థం చేసుకోవాలంటే దానిలో నైట్రోజన్, కార్బన్ డైఆక్సైడ్, ఈ ఎయిర్ బబుల్స్ ఏవైతే ఫ్లూయిడ్లో ఈ బోన్స్ రెండు ర్యాపిడ్లో ఫ్లూయిడ్ మూవ్మెంట్ అయినప్పుడు ఇక్కడ నుంచి ఒక బబుల్ లాంటి నైట్రోజన్ బబుల్ అనేది పైకి పోతుంది. పైకి పోయినప్పుడు ఈ బోన్కి హిట్ అయిపోతుంది. ఆ బోన్కి హిట్ అవటం వల్ల మనకు యూజువల్గా క్లిక్ అనే సౌండ్ ని భయపడాల్సిన ఈ క్లాస్పింగ్ క్లక్ అనే సౌండ్ కు మనం కంగారు పడాల్సిన అవసరం లేదు. అది నార్మల్ సౌండ్, అది నైట్రోజన్ అండ్ బబుల్స్ వల్ల వస్తుంది. యూజువల్గా ఎంఆర్ఐ, ఎక్స్రే, సిటీ స్కాన్ వల్ల మనం ఎక్స్క్లూజన్ చేసుకోవాలి. అది ఎముక అరగటం వలన, లేకపోతే మెనిస్కల్ ఇంజురీ వలన, లేకపోతే లిగమెంట్ ఇంజురీ వలన, ఇలాంటివన్నీ మనం ఎంఆర్ఐ, ఎక్స్రే, సిటీ స్కాన్ వలన తెలుసుకున్న తర్వాత ఎవ్రీథింగ్ ఇఫ్ ఇట్ ఈస్ నార్మల్, దెన్ నార్మల్గా యూజువల్గా ప్రతి వ్యక్తిలో వచ్చే ఈ క్లాస్పింగ్ సౌండ్స్కి భయపడాల్సిన అవసరం లేదు. ఇదర్ యూ కెన్ డూ ఫిజియోథెరపీ అంటే మనము కార్డిసెప్స్ ఎక్సర్సైజ్ అంటాం. కూర్చొని కానీ పడుకొని కానీ చేసే కార్డిసెప్స్ ఎక్సర్సైజ్, మోకాలు మర్చి చాపడం, బరువేసి మర్చి చాపడం, లేదంటే స్విమ్మింగ్, సైక్లింగ్, ఈ రెండు వలన కూడా మనకు బాడీలో అంటే ఆ మోకాలు చుట్టూ ఉండే లిగమెంట్స్, మజిల్స్ బాగా టైట్ అయ్యి స్ట్రెంగ్త్ పెరిగినప్పుడు ఈ క్లాస్పింగ్ సౌండ్స్ తగ్గే ఆస్కారం ఉంటుంది. ఈ నైట్రోజన్ బబుల్స్ ఏవైతే మనకు సైనోయిల్ ఫ్లూయిడ్లో వస్తుందో ఈ మజిల్ స్ట్రెంగ్త్ వలన కంప్రెషన్కు లోనే ఆ సౌండ్స్ రాకుండా మనల్ని ప్రొటెక్ట్ చేస్తుంది. సో ఫిజియోథెరపీలో బెస్ట్ కార్డిసెప్స్ ఎక్సర్సైజెస్, స్విమ్మింగ్, సైక్లింగ్ లాంటివి చేయాలి. మోస్ట్లీ ఈ సౌండ్స్తో నొప్పి రాదు మోకాళ్ళకి. ఇన్ కేసు మోకాళ్ళకు నొప్పితో పాటు ఈ సౌండ్స్ వస్తున్నాయంటే టెక్నికల్గా మనం మరొకసారి డీజనరేటివ్ ఆస్టియోఆర్థరైటిస్ అంటే మోకాల్లో పొరలు అరిగిపోవడం కారణమై ఉండాలి, లిగమెంట్ ఇంజురీ కావాలి, లేకపోతే మెనిస్కల్ ఇంజురీ కావాలి. ఇవన్నీ మనం రూల్ అవుట్ చేసుకోవాల్సిన అవసరం ఉండదు. సో ఓన్లీ సింపుల్ సౌండ్స్ వస్తే ఎట్టి పరిస్థితుల్లో కంగారు పడాల్సిన అవసరం లేదు. దాన్ని సింపుల్గా ఫిజియోథెరపీ చేస్తే యూజువల్గా మజలు, మోకాలు చుట్టూండే లిగమెంట్స్ స్ట్రెంగ్తన్ అవ్వడంతో ఈ క్లాస్పింగ్ సౌండ్స్ అనేది తగ్గే ఆస్కారం కూడా ఉంటుంది. సో డాక్టర్ గారు మనకి చాలా చక్కగా ఎక్స్ప్లెయిన్ చేశారు కదా, సౌండ్స్ ఏంటి, ట్రీట్మెంట్స్ ఏంటి అనేది అందరికీ అర్థమైంది అని అనుకుంటున్నాను. సో మళ్ళీ ఇంకొక ఎపిసోడ్తో మళ్ళీ మీ ముందుంటాం. అంతవరకు మీకు కూడా ఏమైనా డౌట్స్ ఉంటే కింద కమెంట్ సెక్షన్లో తెలియచేయండి. నెక్స్ట్ ఎపిసోడ్లో కవర్ చేస్తాం.